హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి లవ్ ఫెయిల్యూర్ సాంగ్ మీద ఉంటుంది. వీడియో ఓ లెవెల్లో ఉంటుంది. ఎక్సలెంట్ వీడియో చూస్తే మీకే అర్థమవుతుంది ఆ వీడియో ఎలా ఉందో అనేది. సో ఇప్పుడు మనం డెమో చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే ఒక లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. కథ ముగిసిపోయిందా, కాటి నన్నే పిలిసిందా, రాత బాధలరగిలిందా, సాగుడప్పు సేరదు నీదాకా, వల్లగాక తల్లడిల్లిపోయినా, నొప్పి మలసి పడతా. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇక్కడ ఫొటోస్కి అలాగే లిరికల్కి ఆల్రెడీ ఎఫెక్ట్ పెట్టే ఉంటుంది. మీరేం చేయాల్సిన అవసరం లేదు. కంటిన్యూగా ఇక్కడ వరకు 10 సెకండ్ 18 సెకండ్ దగ్గర ఇక్కడ వరకు అన్నీ యాడ్ చేసే ఉంటాయి. మీరు ఏదైనా చేంజ్ చేసుకోవాలంటే కలర్ కానీ ఏదైనా చేసుకోవచ్చు. కానీ ఇదే బాగుంది, మంచిగా కనిపిస్తుంది. ఇదే ఉండనివ్వండి. సో ఇప్పుడు మనం 10 సెకండ్స్ 18 మిల్లీ సెకండ్ నుంచి ఫొటోస్ యాడ్ చేయాలి. దానికోసం మీరు ఇప్పుడు ఫొటోస్ తీసుకోండి. మీకు ఇష్టం వచ్చిన ఏ ఫోటో అయినా ఇలా పెట్టి ఫిక్స్ బీట్ మార్క్ దగ్గర వచ్చి కట్ చేయండి. ఇలా కంటిన్యూగా 1 by 1 యాడ్ చేసుకుంటూ చివరి దాకా యాడ్ చేసుకోండి ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోవద్దు ఫ్రెండ్స్. నా కోసం ఒక లైక్ చేయండి. అలాగే ఈ వీడియో ఎలా అనిపించిందో కూడా కామెంట్లో చెప్పండి ఫ్రెండ్స్. మీకోసం ఇంకా ఎన్నెన్నో వీడియోస్ తీసుకొస్తా. సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్ చేసుకోండి ఫ్రెండ్స్. సో నేను ఇప్పుడు మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. కొంచెం స్కిప్ చేస్తున్నా. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో దీనికి ఇప్పుడు మనం సేక్ ఎఫెక్ట్ పెడదాం. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో అండ్ సెకండ్, థర్డ్ 3 ఫొటోస్ ఉంటాయి. ఫస్ట్ ఫోటోని కాపీ చేసుకొని బీట్ మార్క్ ఓపెన్ చేసి ఇక్కడ ఫస్ట్లో ఒక ఫోటో ఉంటుంది చూడండి. ఈ లాంగ్ ఫోటోకి పేస్ట్ చేయండి. ఒకటే ఫోటోకి పేస్ట్ చేస్తే ఈ ఫోటో కొంచెం పైకి వెళ్తుంది. ఈ ఫింగర్స్ తోటి ఇలా జూమ్ తగ్గించండి కొంచెం కిందికి. ఇలా ఇప్పుడు పర్ఫెక్ట్గా వచ్చింది. సో బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు ఒక ఫోటో అయింది కదా. ఇప్పుడు సెకండ్ ఫోటో నుంచి ఈ ఫోటో నుంచి 1 2 ఇక్కడ 3 ఫొటోస్ యాడ్ చేసి 2 ఫొటోస్ వదిలేయాలి. మళ్ళీ 3 ఫొటోస్ 1 2 3 ఫొటోస్ ట్యాప్ చేసి మళ్ళీ 2 ఫొటోస్ వదిలేసి మళ్ళీ 3 ఫొటోస్. ఇలా 1 by 1 చివరి దాకా సేమ్ టు సేమ్ ఉంటుంది ఫ్రెండ్స్. 2 ఫొటోస్ వదిలేసి 3 ఫొటోస్ పేస్ట్. ఇలా 2 ఫొటోస్ వదిలేసి మళ్ళీ 3 ఫొటోస్. వీడియో నచ్చితే మాత్రం ఒక లైక్ చేయండి ఫ్రెండ్స్. లైక్ చేయడం మర్చిపోవద్దు. అలాగే కామెంట్ చేయండి. ఈ వీడియో మీకు ఎలా అనిపించిందో కామెంట్ రూపంలో చెప్పండి ఫ్రెండ్స్. కొంచెం సపోర్ట్ చేయండి ఫ్రెండ్స్. మీ సపోర్ట్ నాకు కావాలి.
సో కంప్లీట్ అయిందిగా. ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు 3వ ఫోటో కాపీ, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉన్నాయో అన్ని ఫొటోస్కి యాడ్ చేయాలి. సో ఇక్కడ నుంచి 2 ఫొటోస్ వస్తాయి. 1 2 ఇలా 3 ఫొటోస్ యాడ్ చేసుకున్నాం కదా. ఇప్పుడు మళ్ళీ 2 ఫొటోస్, టూ ఫొటోస్ యాడ్ చేసుకుంటూ లాస్ట్ దాకా సేమ్ 2 ఫొటోస్ యాడ్ చేయాలి. ఇలా కన్ఫ్యూజ్ కాకుండా మంచిగా చూసుకుంటూ యాడ్ చేయండి ఫ్రెండ్స్. సింపుల్గా ఉంటుంది వీడియో. పేస్ట్ చేస్తే కంప్లీట్. ఇప్పుడు దీన్ని కలర్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇక్కడ 4 ఉంటాయి కలర్ ఎఫెక్ట్. కాపీ చేసుకోండి 4 లేయర్స్. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు మనం ఫొటోస్ ఎక్కడి నుంచి పెట్టుకున్నామో అక్కడ దాకా రావాలి. ఇక్కడ 10 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేయాలి 4 లేయర్స్. ఇప్పుడు చూడండి ఎలా వచ్చిందో. దిక్కి తీసుకురండి. ఇక్కడ కొంచెం జూమ్ చేసినా పర్వాలేదు. ఇప్పుడు ఓకే, కంప్లీట్. వీడియో ఆల్మోస్ట్ కంప్లీట్ అయింది ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. వీడియో నచ్చితే మాత్రం ఒక లైక్ చేయండి, కామెంట్ చేయండి, ఇంకొకరికి షేర్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై